ย สีแข้วนี่แม่นลำทำนองใดเดี๋ยวเนี่ย ทำนองอุดรนี่แหละโชค ได้ยินว่าไปขายของทั้งจังหวัดเลย อ้ายไปขายหยัง ขายผีตาโขนบ่ ผีตาโขนพ่อมึงสิพาขายหั่นนะ เอ้า ขายหยังซั่น ยังว่ายาสีฟัน โอ้ ขายยาสีฟัน เออ จังหวัดเลยเพิ่นเว้าอีกภาษาหนึ่งเด้ อ้ายเว้าคือเพิ่นเป็นบ่ โอ้ย มันก็พอเว้าได้อยู่ เว้ย เว้าคือแต่ละ ถ้าแม่นเว้าเป็นแล้ว เฮาจะโฆษณาจั่งใดค่อยเพิ่นมาซื้อ จั่งสิได้ขายดี เออ จั่งค่อยจะได้ขายดี โอ้ย มันสิยากหยัง เฮาก็บอกว่า ยาสีฟันเฮานี่ก็สีแล้วมันมีแฮงปาก เฮ็ดให้ปากสะอาด ผู้ใดสีแล้วก็อยากสีอีกนะ อันอ้ายว่าหยังก่อนเด้อ โอ้ สีฟัน สีแล้วอยากสีอีก โอ้ สีฟัน แม่น เว้ย มันบ่ออกสีปานใดนี่ล่ะ สำเนียงเพิ่น โอ้ สำเนียงเพิ่นจั่งซั่น อ้าย อย่างเด็กน้อยนี่สีได้บ่ โอ้ย เด็กน้อยก็สีได้คือกัน เด็กน้อยก็สีได้ สีได้ แต่ว่ามันต้องเบิ่งแปรงของมันเด้ เบิ่งขนาดของมัน เป็นจั่งใด เด็กน้อยต้องใช้แปรงน้อย ไปใช้แปรงใหญ่นี่บ่ได้เด้ เป็นหยัง เดี๋ยวมันสิปากฉีกนะ ปากหยังอ้าย ปากเด็กน้อยหั่นล่ะ โอ้ ตั้งไว้ เอา อย่างสมมุติว่าพ่อลูกพ่อเมียนี่เพิ่นสีได้บ่ พ่อลูกพ่อเมียนี่ก็สีได้ แต่ว่าบ่สีประจำดอกพวกนี้ เอา คือบ่สีประจำ เว้านำเวียกนำงาน โอ้ คนเฮ็ดเวียกเฮ็ดงาน เออ ลางเทื่อก็มาแต่ไฮ่แต่นา มันเมื่อย มันก็มาฮอดเฮือนก็นอนหลับเลย ตอนเช้าล่ะอ้าย ลางมื้อก็คันบ่ค้านก็ตื่นขึ้นมาก็สีซะก่อน จั่งออกไปเฮ็ดงาน อ้าย เฮ้ยเนาะ ฟังมึงมันบ่คือ มันสีหยังเลยเนี่ย สีฟัน ไม่ อุ้ย มันมีแฮงปานนั้นพุ้นติ สีฟันซื่อๆ โอ้ย บ่มีแฮงเขาสิพากันสีบ่ สีหยังอ้าย สีฟัน โอ้ย เนาะ อันผู้บ่าวผู้สาวก็สีได้เนี่ย ผู้บ่าวผู้สาวนี่ล่ะ ซุมมันสีดูนั่นน่ะ ฮะ สีฟันนี่มันสีดูคือหยังในตัวผู้บ่าวผู้สาวนั่นนะ เว้ยเนาะ ฟังยามใดล่ะเป็นเพี้ยนๆ ผู้บ่าวผู้สาวก็สีได้ สีได้ พวกนี้สีบ่เลือกหม่องดอก เฮ้ย คือว่าจั่งซั่น โอ้ย บ่ว่าแต่ในวัดในวา มันเข้าห้องน้ำไป มันก็ เอ้า สีโลดนี่พวกนี้ อ้าย มันบ่บาปติ โอ้ย สิบาปเป็นหยังเนาะ สีฟันเนาะ พวกแดนเซอร์จั่งซี้ เออ ลงรถไปมันก็ชวนกันไปสีโลดในห้องน้ำ เอ้ย อ้าย ฮะ ไปเฮ็ดหยังในห้องน้ำ ไปสีฟัน โอ้ย อาบน้ำสีฟันเลยนะ เออ ก็ว่าซั่นเนี่ยเว้ยว่า ผู้บ่าวผู้สาวนี่ พวกวัยรุ่นนี่มันสีดู ย้านเขาเหม็นปากกันนะ อ๋อ เอา อย่างแม่ม่านล่ะ สีได้บ่อ้าย แม่ม่านก็สีได้เด้โชค แต่ว่ามันสิมายืนสีคือเฮานี่มันสีบ่ได้ เฮ็ดจั่งใดซั่น ท้องมันใหญ่เด้ ท้องมันใหญ่ อื้อ ท้องมันใหญ่ ย้านมัน ท้องมันนี่สิไปตำอ่างล้างหน้าหั่นนะ แล้วเฮ็ดจั่งใดอ้าย แม่ม่านนี่ต้องมีวิธีการสีตั๊ว โอ้ มีวิธีพร้อม แม่น เฮ็ดจั่งใด กองก้นสีเด้แม่ม่าน เออ อ้าย ฮะ แม่นเฮ็ดกองก้นเฮ็ดหยังอ้าย กองก้นสีฟัน อ๋อ กองก้นสีฟัน คอยก้มลง ระมัดระวังท้องหั่นนะ ผมบ่ได้ว่ามันเป็นสีฟันซะติเดี๋ยวนี้ สีฟัน โอ้ย ก็ยังว่าขายยาสีฟันเนาะ แม่ม่านก็สี เอา ผู้เฒ่าผู้แก่ได้สีได้บ่ ผู้เฒ่าผู้แก่นี่ก็สีเป็นบางมื้อคือกัน โอ้ สีอยู่แต่ว่าบ่ได้สีซุมื้อ เออ ก็แล้วตั้งแต่มื้อเพิ่นสิคิดอยากสีดอก เออ ผู้ลางคนก็สีประจำนั่นแหละ แต่ว่าแปรงนี่เพิ่นบ่เปลี่ยนจักเทื่อ มันเป็นจั่งใด แปรงนี่สีอยู่หั่นนะ ตั้งแต่เป็นบ่าวเป็นสาวสีอยู่หั่นนะ สีไปสีมาจนหัวมันโปโลกปกพุ้นน่ะ เออ อ้าย หัวหยัง หัวแปรง แปรงสีฟันน่ะนะ เออ อ้าย ไก่ล่ะสีได้บ่